আল্লাহ পাকর দরবারত লাখো কোটি শুকরিয়া যে আল্লাহ পাক রব্বুল আলামিন আঁরা বেক্কুনরে সুস্থ রাখি জুমার নমাজ আদায় গরিবাল্লাই মসজিদর মইধ্যে উপস্থিত ফরমাইয়্যে। বেক্কুন আল্লাহর দরবারত একবার কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। গত জুমার মইধ্যে আলোচনা অইয়্যে স্ত্রীর অধিকার, ইয়ার আগর জুমাত স্ত্রীর অধিকার। মহররম মাস চলের। মহররম মাস সম্পর্কে লম্বা আলোচনা আছে। এগিন হইবার সময় আরো আছে, ইনশাআল্লাহ। তবে মহররম মাসর রোজা উগ্গা যিবা আছে, 10 তারিখর রোজা, এই সম্পর্কে হউগ্গা রেওয়ায়ত আঁই অনরার সামনে শেষ দিয়েরে পেশ গইজ্জুম আমল গরিবাল্লাই। বাকি মহররমর আলোচনা যেগিন আছে, ইন ফরে আলোচনা অইবো ইনশাআল্লাহ। এই জুমার মইধ্যে আঁরা আলোচনা শুইন্যুম স্বামীর অধিকার লইয়েরে। স্বামীর অধিকার স্ত্রীরত্তুন কোটি গুণ বেশি, স্বামী ইবা স্ত্রীরত্তুন কোটি গুণ বড়। আল্লাহর নবীর হাদিস যেগিন আঁই ধারাবাহিকভাবে আলোচনা গইজ্জুম, ইনর দ্বারাই বুঝা যাইবো স্ত্রীরত্তুন স্বামী কোটি গুণ বড়। আগে হোয়া গিয়ে মরদফোয়াল অইলদে ব্যবস্থাপক, তত্ত্বাবধায়ক, পরিচালক, স্ত্রী অল রোদ। স্বামীর অধিকার লইয়েরে কিছু অধিকার আঁই অনরার সামনে তুলি ধইজ্জুম। আল্লাহ পাক রব্বুল আলামিন আঁরার দেশর মহিলা অল যারা আছে, ইতারা প্রত্যেকরে শুনিয়েরে আমল গরিবাল্লাই তৌফিক দান গরক, আমিন। 1 নম্বরে স্বামীর অধিকার, স্বামীরে সর্ব অবস্থাত সবসময় সম্মান গরন স্ত্রীর উঅর ফরজ। যত সম্ভব স্বামীরে সম্মান গরন ফরিবো, জোয়ান হালো, বুড়ো হালো, যে হনো টাইমত স্ত্রীর স্বামীরে সম্মান গরন্নান ফরজ। দলিল অইলদে আল্লাহর নবীর হাদিস, হাদিস ইবাত্তুন বুঝা যা স্বামীর সম্মান হদ্দুর স্ত্রীর হাছে, হাদিস যিবা আঁই তেলাওয়াত গইজ্জুম ইবাত্তুন বুঝা যা। ইবনে মাজা শরীফর হাদিস, আল্লাহর নবী ফরমাদ্দে, قال النبي صلى الله عليه وسلم: لو كنت آمر أحدا أن يسجد لأحد لأمرت المرأة أن تسجد لزوجها. ইবনে মাজা শরীফর হাদিস, আল্লাহর নবী ফরমার, হদ্দে যদি আঁই হুকুম গইত্তাম হনিকিয়ারে, আল্লাহ বাদে হনিকিয়ারে সিজদা গরিবাল্লাই, তইলে আঁই প্রত্যেক ঘরর মহিলা অলরে হুকুম গইত্তাম, মহিলা অল যাতে তারার স্বামী অলরে সিজদা গরে। বুঝতে পারছি না? আল্লাহ বাদে হনিকিয়ারে সিজদা গরন জায়েজ নাই, হারাম। যদি জায়েজ থাইকতো, আল্লায় যদি আঁরে জায়েজ দিতো, তইলে আঁই সর্বপ্রথম মহিলা অলরে হুকুম গইত্তাম, তোঁয়ারার স্বামী অলরে সিজদা গরো। বুঝতে পারছি না? তইলে এই হাদিসর দ্বারা কি বুঝির? স্বামী ইবা বউত বড় স্ত্রীর লাই। স্বামীরে সবসময় সম্মান গরন ফরিবো, জোয়ান হালো, বুড়া হালো। আবার স্বামীয়ে ইয়ানর সুযোগ লইয়ে অইতো ন, স্ত্রী অনরে সম্মান গরের। অনে যেন্ডিল্লে যেন্ডিল্লে ব্যবহার গরিবেন স্ত্রীরে, এটা চলবে না, এটা জুলুম। এটা কি? জুলুম। 2 নম্বর, স্বামীর অনুমতি ছাড়া স্ত্রী নফল নমাজ, এরপরে নফল রোজা স্ত্রী স্বামীর অনুমতি ছাড়া লাইত ফাইত্তো ন, ইয়ান স্বামীর অধিকার। 2 নম্বর অধিকার। নফল রোজা রাইকতো চাইলে স্ত্রীয়ে স্বামীত্তুন অনুমতি লইবো, আঁই আইদ্দা হালিয়ে নফল রোজা রাইক্কুম। নফল নামাজ ফইত্তো চাইলে স্ত্রীয়ে স্বামীত্তুন অনুমতি লইয়েরে নফল নামাজ ফরিবো। হারন কি? অয়তো স্বামীত্তে বউর জরুরত অইত ফারে, ডাক দিত ফারে। যদি নামাজ ফরদ্দে অয়, স্বামীর জরুরত ইন ফুরা গরিত ফাইত্তো ন। যদি রোজা রাইক্কে দে অয়, রোজা রাহিলে স্বামীর জরুরত ইন ফুরা গরিত ফাইত্তো ন। এতাল্লাই নফল রোজা, নফল নামাজ স্বামীত্তুন অনুমতি লইয়েরে রাহন্নান স্ত্রীর উঅরে ফরজ। ইয়েন 2 নম্বর অধিকার স্বামীর। দলিল আল্লাহর নবীর হাদিস, বুখারী এবং মুসলিমর রেওয়ায়ত। قال النبي صلى الله عليه وسلم: لا يحل للمرأة أن تصوم وزوجها شاهد إلا بإذنه، ولا تأذن في بيته إلا بإذنه. رواه البخاري ورواه مسلم. আল্লাহর নবী ফরমাদ্দে, হনো মহিলার লাই হালাল অইতো ন, জায়েজ অইতো ন, বৈধ অইতো ন, স্বামীর অনুমতি ছাড়া, স্বামী উপস্থিত আছে, বিদেশত ন, স্বামী দেশত ঘরত আছে, স্বামীর অনুমতি ছাড়া স্ত্রী নফল রোজা রাখতে পারবে না এবং নফল নমাজ রাইত ফাইত্তো ন, স্বামী যদি উপস্থিত থাকে দে। ولا تأذن في بيته إلا بإذنه. 2 নম্বর, হয়দে স্বামীর অনুমতি ছাড়া স্বামীর ঘরর মইধ্যে হনো বেগানা ফুরুষরে ঢুকতো ন দিবো। স্বামীর অনুমতি লাগে। খালতো ভাই, মতো ভাই, চাচতো ভাই, জেঠতো ভাই, যেগুন আছে, ফরফুরুষ, দিয়র ইত্যাদি ইত্যাদি যারা আছে, স্ত্রীর রুমর মইধ্যে ঢুকাইবাল্লাই স্বামীর অনুমতি লাগে। বুঝতে পারছি? ইয়াতে ঢুকের গই, হনো খবর নাই। দিয়রত্তুও খবর নাই, জামাইত্তুও খবর নাই। বুঝতে পারছি? ইয়েন 2 নম্বর স্বামীর অধিকার। 3 নম্বর, স্বামী ডাক দিয়নর সাথে সাথে স্ত্রী যথাসময়ে স্বামীর ডাকর মইধ্যে সাড়া দঅন ফরজ। স্বামীয়ে স্ত্রীরে ডাক দিয়নর সাথে সাথে স্ত্রী স্বামীর ডাকর মইধ্যে সাড়া দিয়ন। স্বামীয়ে হইয়ে দূরত্তুন আইস্যে, এক গ্লাস শরবত বানাই দঅ, গরম লাগে, সাথে সাথে যঅন্নান স্ত্রীর উঅরে ফরজ। এক কাপ চা বানাই দঅ, জিনিস্সান আনি দঅ, ইয়া যাইতে আধা ঘন্টা ফরে, 20 মিনিট ফরে, আনতে আনতে 20 মিনিট ফেলাই দে। ইন স্বামীর হতা উইন্নি বুলি হোয়া ন যায়। সাথে সাথে যথাসময়ে স্ত্রী স্বামীর ডাকর সাড়া দঅন, ইয়েন স্বামীর অধিকার। যে হনো টাইমত ডাক দিবো জরুরতে, স্ত্রীত্তে যঅন ফরিবো। দলিল আল্লাহর নবীর হাদিস, বুখারী শরীফর রেওয়ায়ত। قال النبي صلى الله عليه وسلم: إذا دعا الرجل امرأته إلى فراشه فأبت أن تجيء لعنتها الملائكة حتى تصبح، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর নবীর হাদিস, বুখারীর রেওয়ায়ত, إذا دعا الرجل امرأته, যদি হনো মহিলারে স্বামীয়ে ডাকে, إلى فراشه, বিছানাত, বিছানাত ডাইক্কে দে এরি, فأبت أن تجيء, স্ত্রীত্তে হনো উজর নাই, হনো সমস্যা নাই, তারফরও স্ত্রীয়ে অস্বীকার গইজ্জে, এদ্দুরর মইধ্যে অস্বীকার গরি থাকি গেইয়ে, স্বামীর ডাকত বিছানাত ন যায়। আল্লাহর নবী ফরমাদ্দে, لعنتها الملائكة حتى تصبح. হদে ফুরা রাইত সকাল ফইজ্জন্ত, ফজর ফইজ্জন্ত স্ত্রী ইবার মইধ্যে ফেরেস্তা অলে লানত গরে। হনে লানত গরে দে? ফেরেস্তা। বুঝতে পারছেন? স্ত্রীর মর্যাদা, স্বামীর মর্যাদা হত বড় স্ত্রীর লাই। ইন স্ত্রী অক্কলত্তু বুঝত আইলে এরি। বিছানাত ডাইক্কে দে ন, যে হনো হাম গরিবাল্লাই হইয়ে সাথে সাথে সুইচ দিলে যেন্ডিল্লে টিপ দিয়নর সাথে সাথে ফ্যান চলে, লাইট জ্বলে, ডাক দিয়নর সাথে সাথে, হামে হঅনর সাথে সাথে হাম ইয়ান গরন স্ত্রীর উঅরে ফরজ। 10 মিনিট, 15 মিনিট দেরি গইল্লে অইতো ন। এক গরে না গরে? গরে। ইয়ান অইলদে 3 নম্বর স্বামীর অধিকার। 4 নম্বর স্বামীর অধিকার, স্বামীরে সবসময় রাজি রাখন ফরিবো। যদি হনো মহিলা স্বামীরে সন্তুষ্ট রাজি রাখিয়েরে এন্তেকাল অইয়ে, মরি গেইয়ে দে এরি, মরি যাইবার অবস্থার মইধ্যে স্বামীয়ে স্ত্রীর উঅরে রাজি, আল্লাহর নবী ফরমাদ্দে, স্ত্রী ইবা ডাইরেক্ট সোজা জান্নাতি। ডাইরেক্ট সোজা কি? জান্নাতি। قال النبي صلى الله عليه وسلم: أيما امرأة ماتت وزوجها عنها راض دخلت الجنة. তিরমিজি শরীফর রেওয়ায়ত, আল্লার নবী ফরমার, "أيما امرأة ماتت وزوجها عنها راض"। হদ্দে যেই মহিলা স্বামী রাজি অবস্থার মইধ্যে এন্তেকাল অই গিয়ে, মহিলা ইবা এন্তেকাল অদ্দে, এই অবস্থার মইধ্যে স্বামীয়ে মহিলা ইবার উঅর রাজি, সন্তুষ্ট। আল্লার নবী ফরমার, "دخلت الجنة", মহিলা ইবা মরি যঅনর সাথে সাথে জান্নাতর মইধ্যে প্রবেশ গইল্লো। সুবহানাল্লাহ। তিরমিজি শরীফর রেওয়ায়ত। 5 নম্বর স্বামীর অধিকার। স্বামীয়ে ইস্তিরিরে শাসন গরিত ফারিবো, বেহোয়াইশ্যা চলিলে, ইয়েন স্বামীর অধিকার। ইন আগে হোয়া গেইয়ে, বকাঝকা গরিত ফারিবো, বেলাইন্যা চলিলে, ইয়েন স্বামীর অধিকার, 5 নম্বর অধিকার। বেলাইন্যা চলিলে তিন তরিকা অবলম্বন গইত্তম হইলাম। 1 নম্বর ওয়াজ, ওয়াজ গরিবো, নসিহত। 2 নম্বর বিছানা আলগ গরি দি চাইবো ঘরর ভিতরে। 3 নম্বর মারি চাইবো। মারিবো দে হন্ডইল্যা, ধাকন ছাড়া। ফুরাই ফানি, ফুলিত ফাইত্তো ন, ভাঙ্গিত ফাইত্তো ন, ধাকইত ফাইত্তো ন, ভিতরে ভিতরে ফুরাই দে, এন্ডইল্যা গরি মারিত ফারিবো বউরে। ফিরা এক্কান মেলা দিলে অইতো ন, হাড়ি মেলা মেলা দিলে অইতো ন। অনফুনি সুয়ো মেলা দিলে অইতো ন, বুঝতে নে? মুরা উগ্গো লইয়েরে দুম গরি মাথা বেড়া মারি দিলে অইতো ন। মারন মানে এন্ডইল্যা মারন ন। আঁই আগে হইলাম, হদু অঁলা লইবেন অঁলা। অঁলা উন্দি উগ্গো বারি দিবেন। শেষ। ফুইলতো ন, ফাইট্টো ন, ভিতরে ভিতরে ফুরাইবো। ইয়ানরে হয় দে মারন, বুঝতে পারছি? 3 নম্বর ইয়ানো ন অইলে দুনো ফক্কর মানুষ ডাকি বিদায় দিবেন সসম্মানে মহর আদায় গরি। কি গরি এরে? মহর আদায় গরি। বউতকিয়ে ইস্তিরি ছাড়ি দে, মহর ন দে, আর উগ্গো বিয়া গরি ফেলে। লেনদেন ইয়ান সাফ ন গরে। ইয়ানর ফল কি অইবো জানন না? বুড়া হালে নমাজ ফরিবেন ঠিক আছে, বেক্কিন ইস্তিরি আর উগ্গো আছে দে এর মধ্যে। ইস্তিরি ইবারে লেনদেন সাফ ন গরন, ইতির মহর 5 লাখ টিয়া ন দন। অনে বেক্কিন গইজ্জন দুনিয়াদারি, কিন্তু হাশরর মাঢত কলার বেড়ায় ধরিবো দে ইস্তিরি ইবে, আগর ইস্তিরি ইবে অনর মহরর লাই। বেহেস্তত যন সম্ভব অইতো ন। ফরিষ্কার হাদিস। বুঝতে পারছন না হতা? ছাড়ি দিলেও মহর দন ফরিবো, ছাড়ি ন দিলেও মহর দন ফরজ। আদায় গরিবেন নিয়ম তরিকায়, গত জুমার মইধ্যে হইলাম, এহন লাম্বা অই যাইবো, ন হইর। 5 নম্বর স্বামীর অধিকার অইলদে ইস্তিরিরে শাসন গরিত ফারিবো মাঝে মাঝে। ইয়েন স্বামীর অধিকার। বউতকিয়ে ইস্তিরিরে বেশি মারে। মারে দে একবারে গরুরে যেন্ডইল্যা মারে, গোলামরে যেন্ডইল্যা মারে, ইস্তিরিরে এন্ডইল্যা মারে। বউত মানুষ আছে। হাড়ি মালা দি, ঝাঁড়া দিয়েরে, জুতা দিয়েরে, বুঝতে পারছন নে? ইয়ার ফরে দিয়েরে ফুলো বাঁধা দি, মারে না ন মারে? ফিরে মেলা দে। অনফুনি সুয়ো, ইন্দি মারে। তো আল্লার নবী হদ্দে যারা ইস্তিরিরে মারে, এন্ডইল্যা গরি, হদ্দে মারনর ফরে আবার বিছানাত একসাথে মিলামিশা কেনে গরিবে, শরম ন লাইবো না? ইস্তিরি ইবারে দিনত মাইজ্জে, আবার রাতিয়া যাই ইস্তিরি ইবার লই মিলামিশা গরন, তোঁয়াত্তে শরম হায়া নাই না ওয়া? আল্লার নবী হদ্দে, قال النبي صلى الله عليه وسلم: لا يجلد أحدكم امرأته جلد العبد ثم يجامعها في آخر اليوم، أو كما قال النبي عليه الصلاة والسلام. আল্লার নবী ফরমার, বুখারী শরীফর রেওয়ায়ত, হদ্দে তোঁয়ারা ইস্তিরি অলরে গোলামরে যেন্ডইল্যা মারে, গরু ছঅলরে যেন্ডইল্যা মারে, এন্ডইল্যা ভাবে ইস্তিরিরে ন মারিবা। মারনর বাদে কিভাবে তুঁই শেষ রাতিয়ে, দিন শেষ অনর বাদে রাতিয়ে ইস্তিরির লই তুঁই কিভাবে মিলামিশা গরিবা, তোঁয়াত্তে শরম হায়া নাই না? বুঝতে পারছন নে? আল্লার নবী ফরমাদ্দে। 6 নম্বর অধিকার স্বামীর, ইস্তিরি অল সবসময় স্বামীর শুকরিয়া আদায় গরিবো। ফুরো দিন স্বামী অল মেহনত গরে। কিয়ায় দোয়ানত চঅরি, কিয়ায় শঅরত চঅরি, কিয়ায় দোয়ানদারি, কিয়ায় অফিসত চইজ্জে, সারাদিন বউ ফোয়ার লাই ফুইসা হামাদ্দে ন। আর ইস্তিরি অল ঘরত বই থাকে, রাঁধি রাঁধি ফিরিজত্তুন নেলাই নেলাই গোস্ত, মাছ, এগিন দুধ, রাঁধি রাঁধি হার না ন হার? হার। তইলে স্বামীর অধিকার, স্বামীর শুকরিয়া আদায় গরন স্ত্রী অল সব সময়, সর্ব অবস্থাত। আল্লার নবীর উগ্গা হাদিস বয়ান গরেদ্দে, বুখারী শরীফর রেওয়ায়াত। হদ্দে বউত স্ত্রী অল আছে দে ফুরো জীবন, ফুরো বছর স্বামীয়ে তার লই ভালা মুআমালা গইজ্জে, ভালো আচরণ গইজ্জে, ভালো ভালো জিনিস আনি আনি হাবাইয়ে, বেগ্গিন গইজ্জে, আতিক্কে একদিন বেহোয়াইশ্যা গরি ফেলাইয়ে স্বামীয়ে। শাড়ি আইনতো হইয়ে দে মিষ্টি কালারর, স্বামীয়ে লই আইস্যে দে লাল অথবা অইন্য রঙর। এনে স্ত্রী উল্ডি গেইয়ে, এত ফুরো বছর স্ত্রীর লই সৎ ব্যবহার গইজ্জে দে, ভালা ভালা জিনিস আনি দিয়ে দে, স্ত্রী ইনর শুকরিয়া আদায় গরন ন ফরিবো? ইয়া শাড়ির রং এক্কানা ফরিবর্তন অইয়ে দে, এনে স্বামীর লই গুস্সা, নারাজ। তই স্ত্রী অইলে নিমক হারাম, স্ত্রী অইলে। ইয়েত্তুন আরেক্কান হতা আঁরা বুঝি, নিসাউন, নিসাউন মাইনে মহিলা। নিসাউন মাইনে মহিলা, নিসওয়াতুন উগ্গা শব্দ আছে, ইবার অইলদে ভুলি যন। নসিয়ুন মাইনে ভুলি যাওয়া। দুনুয়র অক্ষর এক। ফইত্তে ডিজাইন বে সমদ্দে, বিচকেন্দে আলিফ কাডি ঢুকাই দেই। নসিয়ুন মাইনে ভুলি যন, নিসাউন মাইনে মহিলা। এই দুই শব্দর দরমিয়ানত গভীর সম্পর্ক। হদ্দে নিসাউন মাইনে মহিলা, নসিয়ুন মাইনে ভুলি যন। হারন কি? হদ্দে ভুলি যনর লই মহিলা অলর লই গভীর সম্পর্ক। ফুরো বছর অনে স্ত্রীর লাই জীবন দিলেন, সরি গরিলেন, ঘর বাঁধিলেন, বেক্কিন দিলেন। আতিক্কা এক্কানা এক্কানা বেশ সময় দে স্ত্রী চোগ উল্ডাই ফেলাইয়ে। ইয়ান আল্লার নবী হাদিসত হদ্দে, قال النبي صلى الله عليه وسلم: لو أحسنت إلى إحداهن الدهر ثم رأت منك شيئا قالت: ما رأيت خيرا منك قط، أو كما قال النبي عليه الصلاة والسلام. আল্লার নবী ফরমার, হদ্দে ফুরো জীবন তুঁই, ফুরো বছর স্ত্রীর লাই তুঁই ভালা ভালা বেগ্গিন গরিলা, ثم رأت منك شيئا, অতঃপর হনো সমর মইধ্যে স্ত্রী তোঁয়াত্তুন হনো এক্কান জিনিস দেইক্কে স্ত্রীত্তে ভালা ন লাগে, قالت: ما رأيت خيرا منك, সাথে সাথে স্ত্রীয়ে হয় দে, তোঁয়াত্তুন জীবনর মইধ্যে হনো ভালা জিনিস আঁই ন ফাই। আল্লার নবী হদ্দে, আতিক্কা এক্কান বেশ হম দেইক্কে দে ইয়ানর হারনে কি হয়? জীবনত হনোদিন ভালো কিছু তোঁয়াত্তে ন ফাই আঁই। স্ত্রী অলে হয় দে, ইন নাশুকরি, স্বামীর কি? নাশুকরি। তইলে 6 লম্বর অধিকার, স্ত্রী স্বামীর সবসময় শুকরিয়া আদায় গরন ফরিবো। আর উগ্গা হাদিস শরীফ, من لم يشكر الناس لم يشكر الله। হদ্দে যে ব্যক্তি মানুষর শুকরিয়া আদায় ন গরে, ইতে আল্লার শুকরিয়া আদায় ন গরে। মানুষর শুকরিয়া মাইনে অনর হনো উপকার গইজ্জে হনিক্কে, شكرا جزاك الله শব্দ ইবা হইবে, شكرا جزاك الله। আঁরা কি হই? ধন্যবাদ, thank you. হই না ন হই? ইনর দ্বারা হনো ফায়দা নাই। شكرا جزاك الله মানে কি? তোঁয়ার শুকরিয়া আদায় গরি, جزاك الله, তোঁয়ারে উত্তম প্রতিদান দান গরক আল্লাহ। শব্দ ইন হইবে দে, thank you, ধন্যবাদ, ইন ন হইবে। বুঝতে পারছি না? কি হইবে দে? شكرا جزاك الله, আলহামদুলিল্লাহ শব্দগুন ব্যবহার গরিবে হনিক্কে অনর উপকার গইল্লে। Thank you, ধন্যবাদ ন হইবেন, ইন বিধর্মী অলর কালচার। 7 লম্বর অধিকার স্বামীর, স্ত্রী স্বামীর ঘরর মইধ্যে সবসময় সাজগুজ গরি থাকন। ইয়া স্ত্রী অল ফেরেত্তে মিক্কা অই থাকে। এলে ইয়ার পরে দিয়েরে ফুরন ফুরন হঅর হদিন গর দিয়েরে স্বামীর সামনে থাকে। নতুন নিন ফিঁদি যাইবো দে মার্কেটত যাইলে, বেড়াইতে যাইলে আর অউর বাড়িত যাইলে, না বউর বাড়িত যাইলে। এত্তে নতুন হন সুন্দর সুন্দর হঅর ইন আলমারিত্তুন বাইর গরি ফিঁদি ফিঁদি যায়। কিন্তু স্বামীর ঘরত স্বামীর সামনে সাজগুজ গরি ন থাকে। সাজগুজ গরি থাকন ফরজ স্ত্রীর উঅরে, স্বামীর অধিকার। বুঝতে পারছি না? 8 লম্বর স্বামীর অধিকার অইলদে স্বামী স্ত্রীরে ফরদাত রাখন, ইয়ান স্বামীর অধিকার। স্ত্রী বেফরদা চলতে চাইবো, বন্ধু বান্ধবর লই গম মাইত্তো চাইবো, হালতো ভাই, মঅতো ভাই, চাচতো ভাই ইত্যাদি ইত্যাদি ইস্কুলত ফ্রেন্ড আছিল দে ইতারার লই মোবাইলত হতা হইতো চাইবো, দেহা গইত্তো চাইবো, ইতারারে দঅত দিয়েরে ঘরত আইনতো চাইবো, দেহা দিতো চাইবো। ইন বেক্কিনত্তুন নিষেধ গরিত ফারিবো স্বামীয়ে, স্বামীর অধিকার আছে। তইলে স্বামীয়ে ইস্তিরিরে ফরদাত রাহন, ইয়ান স্বামীর অধিকার। পরপুরুষর সাথে সম্পর্ক রাহন, ইতারার লই দেহা দঅন, ইন স্বামীয়ে। ইয়ারা তো কিরি, স্বামী অল হদু আছে দে ইস্তিরির ছবি তুলি সুন্দর গরি শাড়ি ফিঁদাইয়েরে ফেসবুকত কুটি কুটি মানুষরে দেহায়। ইয়াত্তুন নির্লজ্জ বিষয় পৃথিবীত আর নাই। তোঁয়াত্তে হায়া শরম গেইয়ে হডে? তোঁয়ার ইস্তিরি ইবারে ছবি তুলি তুঁই ফেসবুকত কেনে দিলে? তোঁয়ার শরম হায়া গেইয়ে হডে? খবরদার। وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. আল্লাহ পাকে কোরআনে মজিদত ফরমাদ্দে, ও মহিলা অল, তোঁয়ারা ঘরর মইধ্যে অবস্থান গরো, বাইর অইলে ফরদার সাথে বাইর অইবে। জরুরত অইলে মাহারাম স্বামীরে লই, ভাইরে লই, বাফরে লই বাইর অইবে। ولا تبرجن تبرج الجاهلية الأولى. হদে জাহিলিয়তর যুগত মহিলা অল বেফরদা চলাফিরা গইত্তো, প্রকাশ্যে একে অফররে দেইখতো। এন্ডিল্লা ভাবে তোঁয়ারা বেফরদগির সাথে চলাফিরা ন গরিবা, স্বামীর ঘরত থাইবে, জরুরত হিসাবে বাইর অন ফইল্লে ফরদার সাথে বাইর অইবে, মাহারাম স্বামীরে লইয়েরে বাইর অইবে, ভাইয়রে লই, অথবা বাফরে লই, অথবা যে হনো মাহারাম লইয়েরে বাইর অইবে, ফরদার সহিত বাইর অইবে। বুঝতে পারছি না? 10 নম্বর অধিকার স্ত্রীর, স্বামীর 10 নম্বর অধিকার অইলদে কি? স্ত্রী তার লজ্জাস্থান হেফাজত গরন, ইয়েন অইলদে স্বামীর অধিকার। আকদ ফইজ্জে দে স্বামীয়ে, লজ্জাস্থান ইয়েন রিজার্ভ থাইবো দে স্বামীর লাই, হাল্লাই রিজার্ভ থাইবো দে স্বামীর লাই। স্বামী যেডে থাইবো থাহক, বিদেশত, দেশত যেডে থাইবো থাহক, লজ্জাস্থানর হেফাজত গরন, ইয়েন স্বামীর অধিকার স্ত্রীর 1 নম্বর। যদি হেফাজত ন গরে, তইলে অসুবিধা আছে না নাই? হইলে অসুবিধা আছে নাই ন হইর এডে। কিন্তু লজ্জাস্থান হেফাজত গরা, ইয়েন স্ত্রীর স্বামীয়ে ফাইবো দে গুরুত্বপূর্ণ এক্কান হক। আল্লার নবী মেরাজত গেইয়ে, মেরাজত্তুন আইয়েরে স্ত্রী অলরে, মেইফুয়া অলরে ডাক দিয়ে, يا معشر النساء تصدقن. হদে মহিলা অল, তোঁয়ারা বেশি বেশি সদকা গরো। فإني رأيتكن أكثر أهل النار. হদে আঁই জাহান্নামত গেইলাম চাইবাল্লাই মেরাজর রাতিয়ে, বেশি বেশি মেইফুয়া অলরে জাহান্নামত দেইক্কি আঁই। মেইফুয়া অল বেক্কুন আল্লার নবীত্তে প্রশ্ন গরিল, فقلن وبم ذاك؟ হুজুর, হারন কি, মেইফুয়া অল বেশি বেশি জাহান্নামি কা? আল্লার নবী জোয়াব দিয়ে, قال تكثرن اللعن وتكفرن العشير. হদে তোঁয়ারা মহিলা অল দুইয়ান হাম বেশি বেশি গরো, এক্কান অইলদে লানতর হতা বেশ হঅ। এনে কিছু অইন্য ফারে বাতাসর লই হইজ্জা গরে, এইল্লা হদু মহিলা নাই না? বাতাসর লই হইজ্জা গরে, কুঁড়ি কুরর লই হইজ্জা গরে। আছে না নাই? এতরত কুরো ফালে সাম্মে দিয়েরে এক্কানা আঁসুজ্জি দের, ইবার লই হইজ্জা বাজাই ফেলি। এদ্দুল স্বামীরে হয় দে, এদ্দুল আম্মা কেন বেডা, হাজল গাছর নান তক্ত, গামর বাঁশ, ফুনো দুই ব্যাটারি, বিভিন্ন রকমর হতা হয় না ন হয়? মহিলা লানতর হতা বেশ। নিজর ফেডর ফুয়ারে লতিক লানত দে, বাজে মহিলা, লানত। তুই যিক্কে যর ইক্কেত্তুন ফিরি ন আইস। গাড়ির তলে ফরি মরিস, হয় না ন হয়? ও মরি যনর ফরে হাঁদের। বুঝতে পাইন্নে? মহিলা অলরে হদ্দে তোঁয়ারা বেশি বেশি সদকা গরো, হারন কি? تكثرن اللعن, তোঁয়ারা মহিলা অল বেশি বেশি লানত দঅ মাইনষরে। 2 নম্বর, وتكفرن العشير, তোঁয়ারা বেশি বেশি স্বামীর নাফরমানি গরো, নাশুকরি গরো। না, স্বামীর নাফরমানি গরে, নাশুকরি গরে, অরে অরে নাশুকরি গরে, নাফরমানি গরে। আল্লাহ পাক রব্বুল আলামিন আঁরার দেশর মহিলা অলরে এই সমস্ত স্বামীর অধিকার ইন আদায় গরিবাল্লাই তৌফিক দান গরক, আমিন। হউগ্গা হাদিস শরীফ শুনি মহিলা অল সম্পর্কে। মহিলা অল স্বামীর আনুগত্য অই চলিলে কি লাভ? আর মহিলা অল স্বামীর ডাকত সাড়া ন দিলে ক্ষতি কি? 1 নম্বর হাদিস, قال النبي صلى الله عليه وسلم: إذا الرجل دعا زوجته لحاجته فلتأته وإن كانت على التنور। তিরমিজি শরীফর রেওয়ায়াত। হনো ফুরুষ যদি মহিলারে, স্ত্রীরে ডাক দে, ডাক দিয়নর সাথে সাথে স্ত্রী যদি চুলত হাম গরেদ্দে অয়, তন্নুর মাইনে চুলো, হদে চুলত হাম গইল্লেও হাম ইন ফেলাইয়েরে স্বামীর ডাকত সাড়া দঅন ফরজ। বুঝতে পারছি না? ইয়ার ফরদিয়েরে আরোগ্গা হাদিস শরীফ, গুরুত্বপূর্ণ হাদিস ইবা অইলদে কি, قال النبي صلى الله عليه وسلم: لا تؤذي امرأة زوجها في الدنيا إلا قالت زوجته من الحور العين: لا تؤذيه قاتلك الله، فإنما هو عندك دخيل يوشك أن يفارقك إلينا। তিরমিজি শরীফর রেওয়ায়াত। আল্লার নবী ফরমাদ্দে, দুনিয়ার মইধ্যে যে সমস্ত স্বামী অল আছে, স্ত্রী অল স্বামী অলরে হষ্ট দে, হষ্ট দিলে এত্তে বলে আল্লার নবী ফরমাদ্দে, হদে জান্নাতর মইধ্যে মরত ফোয়ালরে যে হুর দিবো, বড় বড় চোখওয়ালা হুর, হুরে গুনে জান্নাতত্তুন চিক্কারা চিক্কারা হয়, ওই মহিলা ইবারে, যিবা স্বামীরে হষ্ট দের, ইবারে কি হয়? إلا قالت زوجته من الحور العين لا تؤذيه। ও দুনিয়াদার মহিলা, স্বামীরে হষ্ট দদ্দে, স্বামীরে হষ্ট ন দিস। قاتلك الله, তোরে আল্লায় ধ্বংস গরক, তোরে আল্লায় ধ্বংস গরক। فإنما هو عندك دخيل। হদে তোর স্বামী ইবা তোর হাছে কিছুদিনর লাই মেহমান হিসাবে আছে দে। কিছুদিন ফরে এন্তেকাল অইয়েরে, يوشك أن يفارقك إلينا। হদে দুনিয়াত্তুন এন্তেকাল অইয়েরে অচিরেই আঁরার জান্নাতর মইধ্যে আঁরার হাছে চলি আইবো। তোর হাছে কিছুদিনর লাই মেহমান, মেহমানরে হষ্ট ন দিস। এত্তুন চিল্লাই চিল্লাই জান্নাতি হুর অলে, যে হুর অল মরত ফোয়া ইবাল্লাই আল্লাহ ঠিক গরি রাইক্কে, হুর অল জান্নাতত্তুন চিল্লাই চিল্লাই হয়, ও নাফরমান মহিলা, জামাইরে হষ্ট ন দিস। বুঝতে পারলেন না? 5 নম্বর, যে মহিলা স্বামীত্তুন তালাক তোয়ায়, হদু মহিলা ন আছে নে এন্ডিল্লা, জান্ডা মিক্কে, এহন তালাক দে, হামিন 5 লাখ টিঁয়া দে। হয় না ন হয়? হতায় হতায় হারন ছাড়া জামাইত্তুন যে সমস্ত মহিলা অলে তালাক চায়, এগুনর ব্যাপারে আল্লার নবী কি হইয়্যে? قال النبي صلى الله عليه وسلم: أيما امرأة سألت زوجها طلاقا في غير ما بأس فحرام عليها رائحة الجنة। আবু দাউদ শরীফর রেওয়ায়াত। আল্লার নবী ফরমার, যে সমস্ত মহিলা অল স্বামীত্তুন হনো হারন ছাড়া, বিশেষ হনো হারন ছাড়া, যে মহিলা স্বামীত্তুন হতায় হতায় তালাক খুঁজে, আল্লার নবী ফরমার, فحرام عليها رائحة الجنة। হদে মহিলা ইবার জান্নাতর খুশবু হারাম। জান্নাত ন, জান্নাতত্তুন খুশবু বাইর ন অয় না। পৃথিবীর সমস্ত মেশক আম্বর বেগ্গুন এক ফাল্লাত দ। জান্নাতর খুশবুর উয়াইন ন অইত ফারিবো না? বিভিন্ন নাজ নিয়ামতর খুশবু জান্নাতত্তুন বাইর অয়। হদে এন্ডিল্লা খুশবু, জান্নাতর খুশবু মহিলা ইবা ফাইতো ন, যে মহিলা স্বামীত্তুন হতায় হতায় তালাক চায়। বুঝতে পারছি না? ইন অইলদে 11 নম্বর অধিকার, স্বামীর অধিকার। স্বামী ন থাকিলে স্ত্রীর উচিত, স্বামী উপস্থিত থাকক, অনুপস্থিত থাকক, নিজর শরীর এবং নিজর, কি নাম হয় দে, স্বামীর সমস্ত মাল সম্পত্তি ইন হেফাজত গরন। স্বামী বিদেশত থাকক, ঢাকাত থাকক, শহরত থাকক, যেডে থাইবো থাকক, নিজর শরীরও হেফাজত গরন ফরিবো ফরজ। স্বামীর সমস্ত মাল বেগ্গিন হেফাজত গরন স্ত্রীর ফরজ, ইয়ান স্বামীর অধিকার। হাদিস লম্বা ন হইর, সময় কম। স্বামী অনুপস্থিত থাকিলে, ইয়ান অইলদে 12 নম্বর অধিকার স্বামীর। অনুপস্থিত থাকিলে স্ত্রী বেফরদার সাথে বাইরে বাইর অন হারাম। বোরকা গত দিয়েরে ফরদার সহিত বেগ্গিন আত মুজো, ঠেং মুজো লাগাই, দরহার অইলে চোগর মইধ্যে চশমা লাগাইবো, বউত মেইফোয়ার চোগ সুন্দর, বিলাই চোগ, অনরা ন জানন নে, সুন্দর থাকে, চোগর ফলত ফরি যাইবো গই বউত ইয়ে, এতাল্লাই চোগত এক্কান হালা মিক্কা চশমা লাগাইলে ভালা। বুঝতে পাইন না বা? আত মুজো, ঠেং মুজো। হদে ফেকার কিতাবত লেহা আছে, কফ খোলা রাইত ফারিবো, মহিলা অলর ফরদা ন। আঁই নিজেও কিতাব ইবা ফরাই। ঠেঙর কবজি খোলা রাইত ফারিবো, ফরদা ন। চেহারা খোলা রাইত ফারিবো, ফরদা ন। আরেকগিন ডাকি এরে বাইর অইবো দে, ফেকার কিতাবত লেখা থাকিলেও বর্তমানে মুফতিয়ে কেরাম যারা আছে, ইতারা হদ্দে সবচেয়ে বড় ফিতনার মূল অইলদে মাইয়াফুয়া অলর চেহারা এক নম্বরত, ইয়ার ফরে আতর কবজি, ইয়ার ফরে ঠেঙর কবজি, ইয়ার ফরে চোখ। এগিন অইলদে ফিতনাত ফেলানোর, মহিলা মরতফুয়া অলরে ফিতনাত ফেলানোর বড় হারন। বুঝতে পারছন? এতল্লাই বেক্কিন ঢাকিয়েরে স্বামী অনুপস্থিত থাকিলে, বিদেশত থাকিলে, স্ত্রী অল ফরদার সহিত ঘরত্তুন বাইর অইবো। ইয়ান অইলদে স্বামীর অধিকার, স্ত্রীর ফাইবো দে। বেফরদাগির সাথে বাইর অইলে খবর আছে। আর আলোচনার বহুত রই।